이런 장치를 위아래 세팅하면서 하는 겁니다. 여기 보시면 구강 건조증을 완화시키고 이게 되게 핵심 기술인데요. 네. 이거는 차후에 설명을 드릴 것 같고요. 그 다음에 이제 국외천정부 음압 효과를 줘가지고 하는다는 이야기예요. 이런 틀니를 연상하시면 돼요. 이런 틀니. 네. 이 기술이 있어야지, 이 기술이 있어야지 이러한 장치를 만들 수가 있습니다. 즉, 이러한 기술이 있으면, 네? 이러한 기술이요. 이러한 기술이 있게 되게 되면 틀니는 되게 쉽겠죠. 똑같은 이론 시스템을 가진 거예요. 그리고 또 다른 핵심 기술은 혀의 공간을 확보하는데 포인트를 두고 있죠. 이게 하악치아인데요. 여기는 장치물입니다. 여기 장치물. 이게 장치물이고, 이거는 하악치아를 표현한 거예요. 장치물을 이렇게 제작을 하는 겁니다. 상황은 거의 비슷하고요. 자, 그 다음에 코골이에서 아주 정말로 중요한 내용이 상하악의 교합을 그대로 인기를 시켜놔야 되는 것이 핵심 기술입니다. 정말로. 이 기술이 없으면 답이 없는 거예요. 우리가 잠을 자요. 그러면 수면 중에 이런 장치를 주위 분들이 끼고 계시다면 실제 잡으세요. 끼고 주무시게 되면 교합을 안 맞춰주면 턱관절 문제가 터져버려요. 네? 이 문제를 해결하지 못하면 코골이 장치에서는 엄청난 악 영향을 끼치게 되는 거예요. 인체에. 제 개인 소견인지 몰라도 교합을 코골이에서 되게 중요시해야 된다고 생각을 해요. 요즘에 턱관절 장애 경추로 해가지고 어디 치료를 한다 기타 등등 이야기들을 많이 하고 계시는데 그게 전부 다들 교합 이야기를 하는 겁니다. 그런데 코골이에서 교합 이야기가 빠졌다? 교합 이야기가 그냥 이런 것 같이 민자로 되어 있다? 아니 이건 아니죠 지금. 네? 그냥 쭈루룩 흘러져 이게. 자기 마음대로. 이게 교합이 아니에요. 우리 인체는 일반인도 볼 수 있는 방송이니까 여러 가지 좀 일반인을 상대로 해가지고 그런 말씀도 드리고 한번 해볼게요. 치아는 여러 가지 굴곡으로 만들어져 있어요. 그럼 굴곡으로 만들어져 있는데 이렇게 일자로 만들어주면 평면으로 만들어주잖아요. 그럼 문제가 복잡해져요. 이 문제를 해결하려고는 정말 여기에 이쪽 분야에서 대가라고 자칭하는 그분들에게 가셔야 되는 이야기가 돼요. 또 그분 또한 결국에는 이렇게 치과 교정소에서 만들어 준다면 이런 굴곡을 만들어 주는 이야기가 돼요. 우리가 일반 보철을 만들게 되죠. 일반 보철을 만드는데 이렇게 굴곡이 없이 만들어지느냐, 이렇게 굴곡이 있어서 자연치아 같이 만들어주느냐는 천지 차이죠. 일반 보철에서 이런 형식으로 만들어가지고 원장님 일반 보철 환자한테 낄 거 만들어 드렸어요.
이렇게 말발굽처럼 만들어져 있다면 누가 낍니까, 이걸? 코골이 장치니까 낀다? 뭐 스프린터 장치니까 낀다? 그건 말이 안 되는 말이죠, 치과계에서는. 왜? 이유가 있어요. 보철에서는 절대 이렇게 안 만들거든요. 이렇게 말발굽처럼 안 만들어요. 네? 다 보철의 교합이라든지 풍량도 기타 등등가 다 따지는 거거든요. 응? 뭐 스프린터 장치니까 뭐 코골이 장치니까 그거는 말이 안 되는 겁니다. 왜냐, 이 환자가 낮에 끼고 다닐 수도 있잖아요. 이 환자가 낮에 끼고 다니게 되면 어떤 이야기가 나올까요? 나 환자요 라고 광고하는 이야기가 돼버리죠. 네? 우리는 이제 치과계든 기운계든 많은 발전을 했어요. 응? 많은 발전을 하다 보니까 어떻게 되나요? 그만큼 환자의 뭐라고 할까요? 성향? 지식? 거기에 맞춰야죠. 과거의 1900년도 같이 그렇게 가면 안 되죠. 지금 어느 정도 기술인데요? 엄청난 기술이지 않습니까? 기존의 장치들은 뭐 다 이렇게 생겼는데요. 대표적으로 뭐 제가 권장하는 이야기입니다. 갑자기 생각나서 말씀을 드리는데, 교합을 못 맞추면, 교합을 못 맞춘다, 교합을 못 잡는다, 교합에 자신이 없다, 뭐 기타 등등 하게 되게 되면 이러한 스프린트와 스프린트 장치를 그냥 일체형으로 붙이죠, 이제. 예? 이렇게 붙입니다, 이렇게. 이런 형식으로요. 아예 붙여버립니다. 그러면 환자가 이걸 딱 끼고 있으면 어떻게 돼요? 교합은 붙여놨으니까 해결되겠죠? 근데 턱이 문제가 생겨요. 일반인들 몰라서 그렇지. 자, 생각을 한번 해보십시오. 이런 틀립 환자한테, 치아가 없는 환자한테 이걸 붙여가지고 딱 줬어요. 그럼 이 환자는 뭐 밥 안 먹으니까 뭐 그런다고 쳐요. 입을 못 벌리게 돼요. 그럼 혹자들은 그렇거든요. 이 아래턱 이빨을 헐렁하게 하면은 이렇게 입이 열리면서 들어갔다 나갔다 하지 않냐, 이런 표현을 쓰게 되는데, 그거는 치아의 데미지가 엄청나게 심해집니다. 그래서 일부 코골이 장치라든지 턱관절, 기타 등등의 장치에서 바뀌게 되는 것이 이렇게 소프트로 들어가게 되는 거죠. 이런 소프트. 이런 소프트요. 소프트에 이제 뻗띠를 올려가지고, 뭐 뻗띠라고 있습니다. 예. 그런 걸 올려서 높낮이를 맞췄다. 하나의 또 일체형이죠. 그냥 똑같이 일체형이 돼버리죠. 이거 붙였다고 생각하시면 하드냐 소프트냐, 이 차이만 벌어지는 거예요. 그러면 이걸 끼고 있는 순간에, 일체형으로 되어 있을 때 끼고 있는 순간에 말도 못해요. 아무 말도 못합니다. 자, 한번 보세요.
이거 무슨 약을 쓰겠습니까? 예? 그냥 잠자는 겁니다, 그냥. 깨는 순간부터 잠을 자는 겁니다. 기존에 그 장치물들을 보게 되면 뭐 많은 이야기들이 나와요. 이런 장치, 뭐 이런 스프린터 장치. 자, 그 다음에 이런 코골이 장치. 네. 하물며 이런 틀니 장치도요, 이 기능을 해요. 어떤 기능을? 자, 기도가 넓어진다는 말이에요. 어떤 장치를 껴도. 근데 다들 들어가 보면, 어떤 장치물 회사에 들어가 보면 우리 장치만 기도가 넓어진다, 이렇게 돼 있거든요. 기도가 넓어집니다. 8.48이 10.67. 예? 위에서 봤을 때 이런 식으로 기도가 넓어집니다. 이 장치만 기도가 넓어지는 게 아니라요, 이 장치도 다 넓어집니다. 네? 하물며 이런 틀니를 만드는 우리 치과기나 치과 기공사들이 어떤 생각을 갖느냐에 따라서 이 틀니를 끼는 환자도 기도를 넓게 할 수도 있다라는 법칙이 성립돼요. 모든 구강에 끼는 모든 거상장치는 기본적으로 기도가 넓어지게 돼 있습니다. 이유는 장치물을 끼게 되잖아요. 여기를 보시면 치아하고 치아가 바로 물려 있다는 것은 안 꼈다는 말이죠. 근데 치아하고 치아가 지금 벌어져 있잖아요. 그러니까 입을 벌리고 있다라는 거예요. 벌릴 수 있게끔 장치물을 이 안에 넣어줬다라는 말이에요. 이렇게. 네. 여기도 보이시잖아요, 장치물이. 응? 여기는 장치물이 없고, 네? 여기는 장치물이 없잖아요. 여기에는 장치물이 있고. 그러니까 장치물을 끼게 되게 되면 기본적으로 거상하게 되게 되면 기본적으로 기도가 넓어지게 되는 겁니다. 네? 보시게 되면 수면무호흡증 해가지고 이렇게 진단 차트가 나오게 되는데요. 이것도 시간이 되면 뭐 한번 해보려고도 합니다. 기본적으로 보시면 이 수치가 낮아지잖아요. 이렇게. 예? 낮아지는데 왜 낮아지냐? 입을 벌리고 자게 되는 거죠. 왜? 입을 벌려야지 기도가 넓어지니까. 숨을 쉬니까. 그 입을 벌리고 있는 상태를 지속적으로 유지시키려고 하는 것이 이런 장치물이라는 겁니다. 네? 이런 장치물들이. 어려운 거 없습니다. 알고 보면 쉬워요. 근데 누구도 이야기를 하지 않으니까 그렇죠. 자, 그러면
보통 이런 공부를 하시는 분들이 잘 몰라서 이제 질문들이 들어옵니다. 네, 이러한 장치물들을 잘 모르시는 분들이 이제 질문들이 들어오는데요. 어느 곳을 갔더니 하그 스프린트만 제작하더라. 이게 이러한 코골이의 원리가 어디서부터 출발하냐면 스프린트에서 출발합니다. 이렇게 거상장치. 예? 스프린트를 거상장치라고 그러는데요. 이 거상장치에서부터 출발을 하는데요. 어느 곳으로 가니까 하악 아래 치아만 제작한다. 예? 또 어느 치과를 가니까 위에 치아만 제작한다. 이렇게 따로따로 분류가 되어 있거든요. 이유가 똑같이 거상 시스템이 들어있는데 예? 무언가가 있겠죠. 무언가가. 응? 그분들은 이제 엄청난 노하우들이 있고 수십 년을 하셨으니까 물론 맞는 말씀을 하는 거죠. 근데 기본이 그렇습니다. 기본이. 스프린트 기본이. 응? 스프린트 기본은 기본적으로 하악을 하든 상악을 하든 어떤 기능을 가지고 있어요. Nice shooting, Tex.